హాయ్ ఫ్రెండ్స్, ఈరోజు మన ఈ వీడియోలో జియో ఫోన్ అన్బాక్సింగ్ అండ్ జియో ఫోన్ అప్డేట్స్ గురించి తెలుసుకుందాం. దానికంటే ముందు మన ఈ యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ఇలా చేయడం ద్వారా మా లేటెస్ట్ అప్డేట్స్ అన్ని మీ మెయిల్ ద్వారా మీరు పొందగలుగుతారు. ఓకే ఫ్రెండ్స్, ఇప్పుడు ఫోన్ చూద్దాం. మార్కెట్లో అందరూ జియో ఫోన్ ఎక్స్చేంజ్ 501 అని అంటున్నారు. 501 కాదు, యాక్చువల్లీ దాని ఏంటంటే పాత ఫోన్ ఏదైనా వర్కింగ్లో ఉన్న ఫోన్ ఇవ్వాలి. అది చైనా ఫోన్ అయినా కానీ 20,000 ఫోన్ అయినా 200 ఫోన్ అయినా ఇవ్వాలి. ఎంతైనా కాస్ట్ సంబంధం లేదు, కాకపోతే అది వర్కింగ్లో ఉండాలి. అలాగే ఛార్జర్ కూడా ఇవ్వాల్సి ఉంటుంది. అదన్నీ ఇచ్చేసాక ఫోన్ ఛార్జర్ ఇచ్చేసాక 1100 మీకు ఛార్జ్ పడుతుంది. అంటే ఓన్లీ ఫోనే 501కు ఇస్తారు ఎక్స్చేంజ్ వల్ల అని అనుకుంటున్నారు. కాకపోతే ఒక్క ఫోన్ మీ చేతికి ఇవ్వరు, ఖచ్చితంగా రీఛార్జ్ చేసుకోవాలి. రీఛార్జ్ 594తో రీఛార్జ్ చేసుకుంటేనే ఫోన్ మీ చేతికి ఇస్తారు. అంటే ఫోన్ కాస్ట్ మొత్తం 1100 పడుతుంది. ఫోన్కి మాత్రం 501, రీఛార్జ్ 594, టోటల్ 1100. 6 months అన్లిమిటెడ్ కాల్స్, డైలీ 500 MB డేటా, 100 SMS వస్తాయి. ఇది ఆఫర్. అంతేగాని ఎక్స్చేంజ్కి డైరెక్ట్గా ఓన్లీ 500కే ఫోను అంటున్నారు మార్కెట్లో, అట్లా అనుకుంటున్నారు. కాకపోతే అట్లా కాదు, ఖచ్చితంగా ఫోన్కి 1100 పే చేయాల్సిందే. అది కూడా మీ పాత ఫోన్ ఇచ్చి, అది కూడా వర్కింగ్లో ఉన్న ఫోన్ ఇవ్వాలి. అలాగే దాంతోపాటు ఉన్న ఛార్జర్ కూడా ఇవ్వాలి. ఈ రెండు ఇచ్చి మీరు 1100 పే చేయాల్సి ఉంటుంది. అది చేస్తేనే ఈ 6 months ఆఫర్ అంటూ వస్తుంది. ఒకవేళ ఎక్స్చేంజ్ లేకుండా అయితే 1500 యాజ్ గా ఫస్ట్ నుంచి ఎలా ఉందో ఇప్పుడు కూడా అలాగే ఉంది. 1500 ఫోన్. అలాగే మంత్లీ ఓన్లీ కాల్స్ అనుకుంటే 49 తోని, అలాగే డాటా కూడా కావాలి అనుకుంటే 153 తోని సేమ్ ఆఫర్ ఉంది. ఓకే ఫ్రెండ్స్, నేను ఆల్రెడీ అన్బాక్స్ చేశాను. ఫోన్ ఎలా ఉందో నేను టెస్ట్ చేశాను. ఫోన్ బాగానే ఉంది. ఒకసారి చూద్దాం ఫోన్ని. ఫ్రెండ్స్, ఫోన్ ఇలా వస్తుంది బాక్స్ ఓపెన్ చేయగానే. ఫ్రెండ్స్, ఫోన్ చూసుకున్నట్టయితే బ్లాక్ బాగానే ఉంది, ఫోన్ బాగుంది. అలాగే మనకి బాక్స్లో ఛార్జర్ కూడా వచ్చింది. ఛార్జర్, ఇయర్ ఫోన్స్ రాలేదు ఎందుకంటే ఇది వైర్లెస్ FM. ఇయర్ ఫోన్స్ అంటూ రాలేదు. బాక్స్ వచ్చింది, ఛార్జర్, జియో ఫోన్. బ్యాటరీ బ్యాకప్ కూడా బాగుంది, బాగా అవుతుంది. నేను టెస్ట్ చేశాను. ఫోన్ స్పీడ్ కూడా బాగానే ఉంది. కాకపోతే డైలీ 500 MB మాత్రమే ఉంది. ఇది ఒకటే మనకు మైనస్ పాయింట్, మిగతా అంతా ప్లస్ పాయింటే. జియో 500 MB అంటే ఈ ఫోన్కు ఓకే సరిపోతుంది. కాకపోతే మనం నాన్ స్టాప్గా చూసినట్లయితే కొద్దిసేపు వస్తుంది, మనకు కరెక్ట్గా రావట్లేదు. ఇది ఒకటి లెస్ అయిపోయింది. దీనికి ఫ్రంట్ క్యామ్ కూడా వచ్చింది. ఫ్రంట్ క్యామ్, బ్యాక్ క్యామ్, కీప్యాడ్ కూడా క్వాలిటీ ఉంది. కాకపోతే కొంచెం మామూలు ఫోన్ల కన్నా ఆపరేటింగ్ డిఫరెంట్గా ఉంది ఫ్రెండ్స్. ఒక 2 days అట్లా ఫోన్ వాడితే ఆటోమేటిక్గా అది కూడా అలవాటు అయిపోతుంది. దీంట్లో మనకేం లేదు, ఆపరేటింగ్ అన్నదే ఆటోమేటిక్గా అలవాటు అయిపోతుంది. ఈ రెడ్ బటన్ మనం కట్ చేయాలి, డైరెక్ట్ కట్ అయిపోవాలి, హోమ్కి వెళ్ళాలి. కాకపోతే మనకు బ్యాక్ వస్తుంది. కొంచెం చిన్న ప్రాబ్లమ్స్ ఉన్నాయి, అంటే ఆపరేటింగ్ డిఫరెన్స్ ఉంది. అది ఆటోమేటిక్గా మనకు వస్తుంది. ఫోన్ చూసుకున్నట్లయితే బాగానే ఉంది. ఇందులో మనం ఫోన్ తీసుకుంటున్నప్పుడు ఇది ఒక ఫాల్ట్ ఉంది ఫ్రెండ్స్. నెంబర్ మనం ఎంచుకోరాదు, ఆటోమేటిక్గా నెంబర్ ఆన్లైన్లో వచ్చేస్తుంది. మనం ఇది వేరే సిమ్స్ అయినా, ఏదైనా ఎయిర్టెల్ అయినా, ఐడియా అయినా మనకు ఒక 10-15 నెంబర్స్ మనకు చూపించి మన చాయిస్ ఉంటుంది. అందులో మనం ఏదైనా ఒకటి చూస్ చేసుకోవచ్చు. కాకపోతే జియోకి మాత్రం అట్లా లేదు. డైరెక్ట్ ఒక నెంబర్ వచ్చేసి అదే నెంబర్ మనం యూజ్ చేయాల్సి ఉంటుంది. ఇంకా చూసుకున్నట్లయితే మెమరీ కార్డ్ ఎక్స్పాండబుల్ అప్ టు 128 వరకు సపోర్ట్ చేస్తుంది. ఇంటర్నల్ వచ్చేసి 4 GB వరకు వస్తుంది. ఇది కూడా బాగానే ఉంది. కాకపోతే ఓన్లీ సింగిల్ సిమ్ ఫ్రెండ్స్, సింగిల్ సిమ్. అది కూడా జియోనే. అదర్ నెట్వర్క్స్ ఏం దీనికి సపోర్ట్ చేయవు. జియో, ఓన్లీ జియో. అది కూడా సింగిల్ సిమ్, ఒక మెమరీ కార్డ్ అంతే. ఇంకా చూసుకున్నట్లయితే జియోలో మనకి ఏముందంటే రెగ్యులర్ యూజర్స్ ఉంటారు, వాళ్ళకి మాత్రమే 149 రీఛార్జ్ బాగా యూజ్ అవుతుంది. ఓన్లీ వాయిస్ కాల్స్ వాడే వాళ్ళకు ఉంటారు. 28 daysకి ఓన్లీ 50 రూపీస్ అంటే 49 అంటే 50 రూపీస్ అంటే చాలా తక్కువ అమౌంట్లోనే 28 days వరకు వచ్చేస్తుంది. ఇది ఒక ప్లస్. అలాగే మనకు డాటా కూడా కావాలనుకుంటే 153 పడుతుంది. ఓకే, అంటే మనం ఆండ్రాయిడ్ ఫోన్లో అయితే 149తో రీఛార్జ్ చేస్తున్నాం మంత్లీ, దీనికి 153 అవుతుంది. కీప్యాడ్కి ఎందుకు ఈ 153 పెట్టారో, దీనికి 49 ఎందుకు పెట్టారో, 149 అది మాత్రం నాకు క్లారిటీ లేదు. అలా మాత్రం రీఛార్జ్ ఉంది. అంత చేస్తే మాత్రం మనకు డాటాతో సహా వస్తుంది. డైలీ 500 MB డేటా వస్తుంది. డైలీ 100 SMS దానికి ఎలా వస్తాయి, దీనికి అలానే వస్తాయి. నెట్వర్క్ మాత్రం ఇప్పుడు ఇది బాగుంది ఫ్రెండ్స్. స్లో ఉంది అంటున్నారు, కొన్ని ఏరియాలో స్లో ఉంది. కాకపోతే విలేజ్లలో ఉందేమో, కాకపోతే ఇక్కడ మాత్రం నెట్వర్క్ బాగుంది. ఫోన్ క్వాలిటీ కూడా బాగుంది. వాయిస్ కాల్స్ అన్నీ బాగానే ఉన్నాయి. కాలర్ ట్యూన్స్ కూడా మనం సింపుల్గా సెట్ చేసుకోవచ్చు. ఎందుకంటే ఫోన్లోనే మనకు జియో మ్యూజిక్ అనే యాప్ ఉంది కాబట్టి అది కూడా సింపుల్ ప్రాసెస్లో అయిపోతుంది. ఫ్రెండ్స్, ఫోన్ చూసుకున్నట్టయితే బ్లాక్ బాగానే ఉంది, ఫోన్ బాగుంది. దీని ఫ్యూచర్ గురించి మాట్లాడుకుందాం. ఆల్రెడీ మార్కెట్లో మనకు టాక్ ఉంది, వాట్సాప్, ఫేస్బుక్, యూట్యూబ్ అన్నీ వచ్చేసాయని. కాకపోతే ఫేస్బుక్ ఆప్షన్ వచ్చేసింది, యూట్యూబ్ రాలేదు. అంటే యూట్యూబ్ బ్రౌజర్లో చూసుకోవచ్చు, డైరెక్ట్ యూట్యూబ్ అనేది యాప్ రాలేదు. వాట్సాప్ కూడా రాలేదు, వస్తుందేమో
అంటే త్వరలో వస్తుందేమో కానీ ఇప్పటి వరకు అయితే రాలేదు, వస్తుంది కావచ్చు మేబీ. ఫ్రెండ్స్ ఫోన్ చూసుకున్నట్లయితే ఫోన్ ఆన్ చేశాను, ఫోన్ ఆన్ అయిపోయింది. ఫోన్లో యాప్స్ చూసుకున్నట్లయితే జియో టీవీ వచ్చింది, ఫేస్బుక్ యాప్ వచ్చింది, జియో చాట్, అలాగే కెమెరా, జియో మ్యూజిక్, కాలర్ ట్యూన్ ఆటోమేటిక్గా మనమే సెట్ చేసుకోవడానికి, గూగుల్ అసిస్టెంట్ ఉంది, దీంతో కూడా మనం ఫోన్ ఆపరేట్ చేసుకోవచ్చు. అలాగే జియో సినిమా, మనం సినిమా చూసుకోవచ్చు ఇందులోనే. అలాగే అన్ని క్వాలిటీస్ బాగానే ఉన్నాయి. జియో వీడియో కాల్ అంటే ఇది ఒక జియో టు జియోనే పోతుంది వీడియో కాల్, అదర్ మొబైల్స్కి పోదు. ఆల్రెడీ నేను టెస్ట్ చేశాను, చూశాను, సేమ్ అలాగే ఉంది. మై జియో యాప్, ఇందులో మన సిమ్ గురించి, మన అప్డేట్స్ గురించి మనం తెలుసుకోవచ్చు ఈ యాప్ ద్వారా. అలాగే జియో వాయిస్, ఓకే అన్ని బాగానే ఉన్నాయి. అసిస్టెంట్ ఆల్సో ఉంది. యూట్యూబ్ కావాలనుకుంటే మాత్రం క్రోమ్లోకి వెళ్ళి చూసుకోవాల్సి ఉంటుంది, సపరేట్ యాప్ అంటూ రాలేదు. వస్తుంది అని అంటున్నారు, కాకపోతే ఎప్పుడు వస్తుందో తెలియదు మనకు. అలాగే ఇంకోటా కూడా ఉంది మార్కెట్లో, మనకి టచ్ ఫోన్ లాంచ్ అయింది అని, టచ్ ఆండ్రాయిడ్ ఫోన్ లాంచ్ అయింది అని ఉంది జియో, కాకపోతే అది ఇంకా లాంచ్ కాలేదు. లాంచ్ అయితే మాత్రం నేను కొత్త అప్డేట్ తీసుకొని మీ ముందు ఖచ్చితంగా వస్తాను. జియో ఫోన్ మాత్రం వాడడానికి బాగానే ఉంది, క్వాలిటీ కూడా బాగానే ఉంది, బాడీ కూడా చాలా స్ట్రాంగ్గానే ఉంది. చూస్తుంటే మనకు అనిపిస్తుంది. బ్లాక్ పీస్ షైనింగ్ కూడా బాగుంది, అంతా బాగానే ఉంది. కాలర్ ట్యూన్స్ కూడా మనం సింపుల్గా సెట్ చేసుకోవచ్చు, ఎందుకంటే ఫోన్లోనే మనకు జియో మ్యూజిక్ అనే యాప్ ఉంది కాబట్టి అది కూడా సింపుల్ మెథడ్, సింపుల్ ప్రాసెస్లో అయిపోతుంది. అంతేకాకుండా ఫ్రెండ్స్ చాలా రోజులు అవుతుంది, చాలా రోజుల తర్వాత నేను వీడియో అప్లోడ్ చేశాను, ఎందుకంటే కొంచెం హెల్త్ ప్రాబ్లం వల్ల నేను అప్లోడ్ చేయలేకపోయాను, సారీ ఫ్రెండ్స్. ఇప్పటి నుంచి రెగ్యులర్గా 2 డేస్కి ఒక వీడియోనైనా డైరెక్ట్గా అప్లోడ్ చేస్తాను, కంపల్సరీ అప్లోడ్ చేస్తాను. ఫ్రెండ్స్ నాకు మీ సపోర్ట్ ఎప్పటికీ ఇవ్వాలి అని నేను కోరుకుంటున్నాను, ఎందుకంటే మీరు సపోర్ట్ ఇస్తేనే నేను ఇటువంటి మరికొన్ని వీడియోస్ మీకు అప్లోడ్ చేయగలుగుతాను, మీ ముందుకు తీసుకురాగలుగుతాను. అంతా బాగానే ఉంది. ఫ్రెండ్స్ మా ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ప్లీజ్ ఫ్రెండ్స్ గివ్ యువర్ సపోర్ట్ టు అవర్ యూట్యూబ్ ఛానల్. థ్యాంక్ యూ ఫర్ యువర్ వాచింగ్.